พี่น้อง เอาเป็นว่ามันลุงพรสุกเรียบร้อยจ้ะพี่น้อง สบายดีรอบแลงๆ จ้ะพี่น้องจ๋า ยินดีต้อนรับสู่ช่องแม่น้องบอยเด้อจ้ะพี่น้อง มาสบายดีอีกรอบพี่น้อง มาสบายดีเพราะมัน ความอันฮู้เท่าบ่ถึงการนี่แหละ ที่บอกว่าอันเฮ็ดบ่เป็นเนาะ บ่เคยกินเนาะ นี่เด้พี่น้อง นี่พี่น้อง ลุงพรบ่ได้ปอกเปลือก เรื่องของเรื่อง พี่น้อง เพิ่นว่ามันคือมันเดียน เพิ่นว่ารูปร่าง มันคือมันเดียน บ่ต้องปอกก็ได้เฒ่า เพิ่นว่า ป้าบัวน่ะว่าให้เพิ่นปอก เพิ่นว่าบ่ปอกก็ได้เฒ่า มันคือมันเดียนนี่แหละ ยังบ่เคยกินเนาะ เออ พี่น้อง นึ่งสุกแล้วลวก ลอกกิน มันสุกออกมา มันเปลี่ยนสีติล่ะพี่น้อง มันบ่คือมันเดียนเด้อจ้ะ แค่ผู้ใดเอามานึ่งกินนี่คือลุงพรนี่ปอกเปลือกก็เด้อพี่น้อง ลุงพรเฮ็ดแล้ว ลุงพรทดสอบก่อนหมู่ อ้าย ตาย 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 เป็นไรแดงจึ้งครึ่งบ่ได้จากที่ขาวจั๊วะ เออ เพราะว่าเปลือกของเพิ่นเนาะพี่น้อง เพิ่นสิแดง นั่นละ นี่เด้เพิ่นแดง โทรถามพี่สาว พี่สาวก็บอกว่าให้ปอกเปลือก ปอกเปลือกแล้วนึ่ง จิ้มน้ำตาลก็ได้ เฮ็ดหวานก็ได้ พี่สาวเพิ่นก็บอกแนวนี้อยู่ แต่อันด้วยความที่ว่า คิดว่ามันคือมันเทียนน่ะล่ะ มันเทียนมันอันน่ะเฮา ด้วยความที่ว่าอันบ่เคยกินบ่เคยเฮ็ดน่ะล่ะพี่น้องนี่ หัวล้านลื่นคูเพิ่นว่า ที่จริงก็โทรถามเอื้อยเพิ่นอยู่ เด้ตัวปอกมันก็ขาวเนาะพี่น้อง นี่ป้าบัวสิต้มหวานอันนี้ มาจ้ะ อุ้ย กะทิป้าบัวพดแล้ว หมดแต่ว่ากับลุงพร ลุงพรกะทิพด กะทิเดือดปุดๆ เลยพี่น้อง กะทิป้าบัวแตกมาแน่ๆ เลย โอ้ โอ้ โทษ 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 แกงวืดๆ อีกบัดนี้ แกงวืดๆ พี่น้องจ้ะ โทษที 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 กะทิแตกมันก็สิบ่แซ่บซะแล้ว ต้มหวานกันเนาะพี่น้องเนาะ ว่าสิเอาพอเพิ่นฮ้อน พอเพิ่นเป็นฟองป๊อดๆ มัวแต่ไปเว้ากับลุงพร โอ้ยเนาะ หวานป้าบัว หวานมันป้าบัว เฮ็ดบวชป้าบัวบ่ได้เฮ็ดดอกจ้ะ ได้เฮ็ดกินเองนี่ ปอกอยู่เพิ่นก็ปอกบ่เบิด ก็ยังสิเหลือเป็นฮอยแดงๆ อยู่จักหน่อยอยู่นั่นน่ะ สีส้มๆ บ่แม่นสีแดงๆ พี่น้อง ออกสีส้มๆ มาลุงมาโป่งหม้อให้ข้อยก่อน มันสิเดือดแล้วนี่ ลุงเอ้ย ปรุงมาให้ป้าก่อนเนาะ มาเฮ็ดอยู่ฮ่มไม้ฮ่มขามนี่แหละพี่น้อง มา โอ้ย อันหม้อกะ หม้อบ่มีหู หูมีอยู่ แต่หูเป็นเปื่อย หม้อหัวโล้น หยิบตัวใดได้ก็หยิบมาโลดได้ บ่ได้เลือกหม้อได้ หม้อต้มได้แล้วเอาโลดป้าบัวนะ มานี่ มาวางพี่ ฮ้อน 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 แม่นสิ เอาใส่เบิดได้บ่ แต่ใส่มันก็ใส่ พี่น้อง ต้มหวานป้าบัว หวานมันป้าบัว เพิ่นสิออกสีใสๆ เนาะพี่น้อง แต่ว่าลุงพรซิมเบิ่งแล้วนี่ แซ่บเด้อพี่น้อง หวาน แซ่บ หวาน หวาน บ่ต้องจิ้มน้ำตาลเลยพี่น้อง หวานเนาะ แบบเนื้อ หวานเลย กับเนื้ออ่อนๆ เนี่ยพี่น้อง ย่ำแบบ เป็นเนึบๆ เนาะ อื่นเลยก็ได้ แซ่บดี เออ แซ่บดีอีหลีพี่น้อง แซ่บ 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 ยอมรับว่าเพิ่นแซ่บเด้อ ป้าบัวก็แต่น้อยก็พ่อแม่พากินอยู่ แต่ว่าความบ่มักก็เลยบ่กิน บัดมาซิมนำลุงพร เมื่อกี้ลุงพรเพิ่นปอกให้ชิ้นหนึ่ง มาซิมเบิ่ง ว้าย แซ่บจ้ะ หวานเลยแหละ หวาน หวานนำอย่างเดียวเลย หวานมันเทียนนี่ชิดซ้ายเลยจ้ะพี่น้อง มันเทียนน่ะ มันทุกแบบสู้เธอบ่ได้เด้อพี่น้อง ความหวานของเธอ อันนี้แซ่บกว่าหมู่ หลวงพ่อเพิ่นจังเอาย่าง ธาตุน้ำตาลเพิ่นหลายเนาะ หวาน โอ้ หวานแซ่บๆ นี่มันอันหวานของป้าบัวนี่ก็รอให้เพิ่นเย็น ว้าว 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 เอาใส่เบิดเสียดายเนาะพี่น้อง ขุดมาแล้วเสียดาย แบ่งเบิด แบ่งให้อันแม่ใหญ่จูน่ากินนำ แบ่งให้น้าสาวลอยไปกินนำ น้องแม่ป้าบัว น้องแม่ป้าบัวได้กินก็เท่ากับส่ำกับแม่ป้าบัวได้กินนั่นแหละพี่น้องเอ้ย ความคิดของป้าบัวนะ ได้หยังป้าบัวก็แบ่งเดี๋ยวนี้ คิดฮอดแม่ น้องสาวแม่ของป้าบัวเหลือคนเดียวเนี่ย ว้าว แต่เจ้าแต่เพิ่นอยากเป็นฟองหน่อยหนึ่ง เดี๋ยวแล้วป้าบัวสิตักฟองเพิ่นออกจักหน่อยพี่น้อง หวานจ้ะ หวาน อันนี้หวานมันจ้ะ แต่ถึงพอละปอกเปลือกบ่หล่อนปานใด มันก็สิมีฮอยเปลือกติดอยู่นิดนึง เป็น เป็นด่างๆ อยู่นิดนึงพี่น้อง นี่ พอเพิ่นปอก ก็เป็นบทเรียนของสองเฒ่าหั่นแหละพี่น้อง แต่เพื่อคึกอยากไปก้น อยากไปขุดอีกนะ อยู่หม่องเก่าก็ไปขุดได้อีกอะ สิได้ กินได้เด้อบัดนี้ เออ โห วิธีกินละเด้ เพราะว่าเพิ่นก็หลายอยู่ในหั่นน่ะ เพิ่นเป็นป่าอยู่ เครือเล็กเครือน้อยเพิ่นก็มีอยู่ แต่ว่ายังบ่ได้สังเกตเบิ่งคักว่าเครือใหญ่เพิ่นยังบ่เนาะ เพิ่นเครือบ่ใหญ่ มันหัก เพิ่นหักก็เกิดมีคนเอาไปกินอยู่ หอมเด้บัดนี้ พี่น้องเอ๋ย หอมหวานปะบัวนี่ หอมมัน หอมกะทินี่มัน หอมกะทิห่วยๆ แล้ว อ่ะ พาซิมมึงดูหัวน้อยๆ นั้นเป็นอะไรเฒ่า พามาซิมมึงดู นี่จะปอกเมื่อกี้นี่ หัวใหญ่กับหัวน้อยมันเป็นแบบใดนะ โอ้ย มีดก็ได้ มีดก็ย่อยย่ำย่างอยู่ มันติด มันเหนียว อ่ะ เพิ่นเหนียวอีหลีเนาะ เออ มาซิมเบิ่ง ซิมเบิ่งชิ้นหนึ่งพี่น้อง ปะบัวสิซิมเบิ่งหัวเล็กๆ เพิ่นนี่ หัวน้อยๆ เพิ่นนี่ ใส่หัวแซ่บบ่ รสชาติแบบใด หวานนิ่มๆ หวานคือกัน พี่น้อง หวานคือกันหมด หวานอีหลี หวานทุกหัวพี่น้อง เฉพาะมันอันนี้ แซ่บ หวานแบบบ่จางเนาะ หวานแบบ แม่น หวานแซ่บนะพี่น้อง บ่แม่นแบบหวานจืดๆ อะ บ่แม่นหวานปะแล่มปะแล่ม มาเด้อ มากินนำพ่อน้องบอย พ่อน้องบอยก็ทำอิดทำบ่ได้กินเนี่ย ครั้งแรก ครั้งแรกที่ได้เฮ็ด ครั้งแรกที่ได้กิน ถือว่าเฮ็ดผิดพลาดนี่เนาะ ปะบัว ที่หนึ่งนี่ เปิดซึ่งออกมาปะบัวหัวเราะกากๆ เลย มันต้องปอกเปลือกออกซะก่อนเด้อพี่น้อง เป็นบทเรียนแล้วพ่อน้องบอยเป็นบทเรียนเด้อ ปอกเปลือก เปิดซึ่งหนึ่งออกมาปะบัวหัวเราะกากๆ อ้าย มันก็เป็นสีนี่ เป็นย้อนเปลือก มันไข่มันเหลือง อิ๊ว บทเรียน คนบ่ฮู้ บทเรียนย่อมบ่ผิดนะพี่น้อง ต้องมีบทเรียนต่อก่อนจัง แซ่บๆ แซ่บเลย เหนียวนุ่มๆ ครับ แบบนี้น้องบิ๊กน้องบอยกินได้นี่ พี่น้องเอ้ย เผ็ดหวานนะนี่ แต่ว่าเพิ่นสิมักมันบ่ เพิ่นสิมัก ย่านบ่มักคือปะบัวหั่น บ่มักเผือก บ่มักมันน่ะ แต่พ่อน้องบอยเพิ่นสิ เอ๊ะ มันอิหยังเพิ่นก็มักไปเบิดคู่อันคู่แนว คนป่าคนดง พี่น้องเอ้ย ลูกคนป่าคนดง กินเผือกกินมัน ทุกอย่างฮ้าย กินปลาก่ำกินมันหมก คือเพิ่นเว้าหั่นแหละ คันบ่กินหมกมันบ่ก่ำเลยสะปานนี้ เพิ่นน่ะ อ่ะ ปอกเอาบาดนี้เฮ็ดจั่งใด๋จ้ะ มันผิดพลาดแล้ว ปอกออกมาบ่ขายตัว คำเดียว โอ้ย แซ่บ โอ้ย เฒ่าเอ้ย แซ่บอีหลีพี่น้อง แต่อย่าลืมนะ คันผู้ใดเห็น อย่าลืมปอกเปลือกคืน ย้ำอีก ย้ำ ย้ำแล้วย้ำอีก เป็นบทเรียน เป็นบทเรียนครั้งยิ่งใหญ่ครับ แหละปื้อปื้อบ่ เป็นไหน ตอนหนึ่งขาวจั๊วะ พอสุกแล้วแหละปื้อปื้อ เปิดออกมาบัวหัวเราะ กัก พี่น้อง กัก วาสนาลุงพรน่ะกินแต่แนวแหล่ๆ บ่ได้กินแนวขาวซุ เฮ้ย เฮ้ย อ่ะ ให้เพิ่นเย็นกะสิ ป้าบัวกะสิมาซิมเบิ่งหวานนี่ล่ะจ้ะ นี่ เอาเพิ่นถืกน้ำกะทิ ถืกน้ำตาลแล้วเพิ่นสิเป็นแบบใด ลูกเพิ่นก็มีหน้าฮักเนาะ ลูกเครือน้อยเพิ่น ป้าบัวเฮ็ดบ่หลายจ้ะ กะทิกล่องน้อยหนึ่ง อร่อยดีกล่องเล็ก กล่องเล็กๆ นะพี่น้อง กล่องหนึ่ง ถ้าฮ้องพี่น้อง คือ ฮ้องซื่อๆ หังบ่ตก 2-3 วันแล้วฟ้าฮ้อง เอาบ่วงดอกค่ะมันสั่น บ่วงมาขูด เป็นไดล่ะลุงพรเอ้ย ตัวเป็นสีอ่อนก็มีเนาะ ตัวมันอ่อน โบ้ บ่ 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 สิโพด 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 เห็นว่ามักก็ได้เนาะพี่น้อง มักโพด มักโพดแล้วละ เอาปอกไป ปอกไป ปอกให้เสร็จก่อน จั่งว่าโซ่พี่โซ่น้อง สบายดีป้าลุง หนูลองยาของป้าบัวจ้ะพี่น้อง คือเป็นตาคัน สิมา เป็นตาคันบ่ มาเบิ่งแม่หัวเราะพ่อมึงนั่น เนี่ย แม่บอกให้ปอก โทรถามป้า ป้าก็ว่าให้ปอกเปลือก เพิ่นก็บ่ปอก เพิ่นว่ามันคือมันเทียนเนี่ย เปลือกบางๆ มาแล้วบางทีมันออกสี เปลือกมันนั่น มันบ่คือมันเทียนติล่ะ แดงเคี่ยง ๆ พอแล้ว ซิมก่อน มันบ่แซ่บหรือมันแซ่บ มา เอามาซิมมา หันหน้ามา ความแซ่บความนัวเป็นอะไร หนูลองยาของแม่บัว เป็นไงลูก ฮะ เออ รส คือมันเทียนแหละ แซ่บบ่ คือมันเทียนเลย หวานกว่ามันเทียน มันหัก แซ่บกว่ามันเทียน โตมันน่ะมันหวาน ลองชิมมันกูตัวพ่อ มันนุ่ม เจ้าว่านะ ขนาดบ่ทันได้ใส่น้ำตาลใส่หยังกะหวานหวานนำ แซ่บๆ ได้บ่ ติด มันนุ่ม นุ่มๆ นุ่มๆ เนาะ พอดี แซ่บอีหลี แซ่บอีหลีพี่น้อง ให้ขอไปบ้านสิ เออ น้องบอยติดใจบาดนี่ เป็นไดล่ะลูก เป็นได กินอีกบ่ ตัวคืออันเป็นน้ำๆ นะ เออ คืออันเป็นน้ำๆ มันเขาก้นแล้ว เออ น้ำมันอยู่ในพื้น น้ำ ฮากมันเป็นน้ำกะชา ไม่ขอไปบ้าน เพราะว่าแต่เครือและฮากก็เป็นน้ำ ทางเทิงนี่เด้ พอฟังทางนั้นมันยัง สมัยแม่ยังน้อยก็มีแต่แม่ใหญ่แหละเรากิน เป็นน้ำกับชาอยู่ เขาสิไปกดในเงามัน เป็นไดผ่านบ่ลูก แซ่บ แซ่บ น้องบอยว่าแซ่บพี่น้อง หนูลองยาของแม่บัวแซ่บว่าซั่น แค่นั้นตัดลงนี้ให้กินนี่ก็ได้ ตัดลงไปให้มันถึงน้ำตาลนี่ให้กระแทกเลย เอ้ย แล้วก็ใส่ถุงเอาแช่เย็นไว้ แช่เย็นไว้กิน บาดนี้ เพราะว่ามันแทบกับมันเทียนเพราะว่า สุดยอด น้องบอยว่า สิเลิกยังเด้ขาศอกนี่ ประมาณ 40 เซนนะ ความเลิกของเธอ มันเทียนไปคนเหาะ หากมันแค่นพ่อเงาใหญ่นะ มันสิหัวมันทำนี่มันแตกออกไปโลด มีแต่หัวใหญ่ๆ หลายๆ คืออัน FC เว้าแน่นอนเนาะ เป็นเครือใหญ่มัน เป็นกระสอบ เงาเดียวนะ มันนี่นะ มันสิขึ้นแล้วมันสิแตกติ่งคือมันแก้ว มันเลยเป็นหัวหมดบัดนี้นะ เพิ่นนี่นะ เออ แซ่บหลาย แซ่บแซ่บ แซ่บแซ่บ น้องบอย น้องบอยแซ่บแซ่บว่าซั่น บัดแนวนี้ผันมาก ลูกป้าบัวได้เป็นแนวนี้เนาะ แนวป้าบัวคิดว่าสิบ่กิน เพิ่นว่าแซ่บแซ่บ เพราะว่า โอ้ย ตอนเอาปอกมาให้ เป็นยางมือ ส่วนพ่อกะจงปอกต่อไปจ้า คุณแม่ช่วยหนูด้วยค่ะ เป็นได เป็นได นี่คือบทเรียนครั้งยิ่งใหญ่ค่ะ ใส่แนวปอกอัน แนวปอกเปลือกหมากไม้นะ ขูดจวดจวดตั้งแต่บ่ทันได้หนึ่งพุ้นละก็เสร็จเรื่องแล้ว บ่ ข้อยคิดว่ามันสิบ่เป็นอย่างนี้ มันสิคล้ายคือมันเทียม ข้อยคิดว่า นะ แล้วอยากลอกอันนี้เด้นี่ เอาบ่วงใส่แล้วลอกออกไป มันก็บ่แม่นซะแล้ว บ่แม่นซะแล้วเนาะ เปลือกลุยเลย เปลือก มันแต่ละอย่างบ่ได้คือกันเด้อพี่น้องเด้อ บ่คือแล้ว จื่อไว้นะคะ ลุงพร พ่อน้องบอยก็บ่เคยกินจักเทื่ออันนี้นะ เทื่อทำอิดทำโก้เลยนะ คนก็เทื่อทำอิดอีก คนคนนี้นะ ขุดก็ครั้งแรก กินก็ครั้งแรก กินครั้งแรก ครั้งทำอิดเลย ฝนก็สิมาแล้ว โอ้ย ลมในฝน พี่น้องเห็นใบไผ่ติงไวๆ บ่ เย็น ลม เนาะ ลมเย็นเย็นพี่น้องอยู่นี่นะ ป้าบัวได้บ่อนอยู่ใหม่แล้ว เอาตื่มใส่บ่ล่ะจ๊ะ ใส่ตื่มอีกบ่ พอบ่หำหวานนะ ซ้ำนั่นนะ พอดีน้ำพอดีต้อนแล้วเนาะลูกเนาะ อ่ะ เฮ็ดลายกะคนหน่อย ป้าเจี๊ยบก็มาเลยจังน้อย เอิ้นป้าเจี๊ยบมาซิมนำ ปลุกตีบานเติม ๆ ตีกับไผ ผู้เดียว ซ่อมมือผู้เดียวบ่เจ๊เจี๊ยบนะ ทีมงานบ่ทันมา มื้อนี้แดดออกอยู่ สิแข่งกันอยู่บ่จัก โอ้ย หาอีหยังอีเดทางนั้นน่ะนะ ว่าหลบมุมมาอยู่ไกลๆ แล้ว ยังเสียงเอะอะโวยวายอยู่เลยพี่น้องเอ้ย มันอยู่กลางบ้านเนาะ บ่ว่าแหละ หลีกเลี่ยงบ่ได้แล้วพี่น้องเอ้ย เสียงดังแน่กา บ่ว่ากันเนาะ อยู่นำบ้านนำเมืองเพิ่นเลย กระเถิกเถิกนอง มันคงวุ่นวาย มันมีไม้นะครับ เครื่องเอาเลย ถ้าปอนมันสิดึงๆ มัน ดึงๆ นะ บ่ ถ้ากล้องเฮาดี เฮาก็ใส่แบบ อีหยัง อันระบบกันเสียงรบกวนหยังหั้นเด้หำ อันนี้กล้องเฮามันกะเนาะ อย่างว่าแหละ ราคาถูก แต่ย่างแฮงยังบ่ได้ ติ่งแฮงยังบ่ได้เลย ภาษาอิหยังสิมีอันกันเสียงรบกวน โดยพี่น้อง ป้าบัวก็สิเก็บภาพอันคลิปมันไว้ส่ำนี้แหละเด้อจ้าพี่น้อง มันหนามหรือว่ามันแซงอะไร บางคนเอิ้นมันแซง FC ว่า เอิ้นมันแซง บางคน แต่บ้านป้าบัวเอิ้นมันหนามจ้ะ แต่บ้านพ่อน้องบอยแม่น้องบอยฮ้อง แต่ความแซ่บความนัวน่ะแซ่บอีหลีพี่น้อง หวาน มันทุกอย่าง แซ่บ สู้เพิ่นบ่ได้พี่น้อง บอกได้เลยว่าแซ่บ ป้าบัวก็ได้ซิมแล้ว เป็นมันเหลี่ยมมันอีหยัง น้องบอยก็จนยกนิ้วให้ ขนาดน้องบอยก็คล้ายๆ แม่หั่นแหละ กินหยังก็บ่ค่อยเป็น ก็ยังว่าแซ่บเนาะ โอเค ไปแล้วจ้า พบป้าบัวและครอบครัวในคลิปหน้าเด้อจ้าพี่น้อง ขอบคุณทุกไลค์ทุกแชร์ ขอบคุณทุกกำลังใจ จังใดก็อย่าลืมเบิ่งโฆษณาให้ป้าบัวเด้อจ้าพี่น้อง ไปแล้วจ้า สบายดี สบายดีป้าลุง สบายดี